హాయ్ వెల్కమ్ టు సమయం తెలుగు. దగ్గు జలుబు అనేది పిల్లలు మరియు పెద్దలలో సంవత్సరం అంతా కనిపించే సాధారణ క్రానికల్ వ్యాధి. వేసవి లేదా శీతాకాలంతో సంబంధం లేకుండా దగ్గు మరియు జలుబు అనేది చాలా మందిని ఇబ్బంది పెడుతుంది. ఒక హోమ్ రెమెడీతో మనము దగ్గు జలుబు గొంతు నొప్పిని దూరం చేయొచ్చు. ఈ కాఫ్ అండ్ కోల్డ్ రెసిపీలో ఇంపార్టెంట్ ఇంగ్రీడియంట్ వామాకు. రెసిపీలో ఉపయోగించే ఇతర పదార్థాలు మీ వంటగదిలో కూడా చాలా సులభంగా లభిస్తాయి. కాబట్టి మీ వంటగదికి వెళ్ళి దగ్గు మరియు జలుబు కోసం ఈ సులభమైన రెసిపీని సిద్ధం చేయండి. ఇప్పుడు హోమ్ మేడ్ దగ్గు మరియు జలుబు సిరప్ తయారు చేసుకునే విధానం తెలుసుకుందాం. ముందుగా ప్యాన్ తీసుకొని 1 కప్పు నీరు అందులో పోయాలి. నీరు వేడెక్కిన తర్వాత 4 నుండి 5 వామాకులు వేసుకోవాలి. ఆకులను నేరుగా నమలడం వల్ల తొందరగా జలుబు నుండి బయటపడటానికి సహాయపడుతుంది. దీనిలోని రసం ఛాతీలోని కఫం లేదా ఫ్లమ్ను తొలగిస్తుంది. ఇప్పుడు అదే ప్యాన్లో 1 చిటికెడు పసుపు వేసుకోవాలి. అలాగే 5 నుండి 6 తులసి ఆకులు కూడా వేయాలి. పసుపు శ్వాసకోశంలో ఉండిపోయిన కఫంను తొలగిస్తుంది. ఇది యాంటీ బ్యాక్టీరియల్ మరియు యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది. ఇది జలుబు మరియు దగ్గుకు ఉపశమనం ఇస్తుంది. తులసి రోగ నిరోధక శక్తిని పెంచడానికి కూడా సహాయపడుతుంది. ఈ మిశ్రమాన్ని 5 నుండి 8 నిమిషాలు ఉడకబెట్టండి. మీకు సువాసన వచ్చే వరకు ఉడకపెట్టాలి. ఆ తర్వాత ఈ మిశ్రమాన్ని కొంత సమయం వరకు చల్లబరచండి. ఇప్పుడు ఈ మిశ్రమాన్ని వేరే గిన్నెలోకి మార్చండి. ఇప్పుడు 3/4 టీ స్పూను అల్లం రసం, 1 టీ స్పూన్ నిమ్మరసం మరియు తేనె 1 టీ స్పూన్ జోడించండి. అన్ని పదార్థాలను బాగా కలపండి. అల్లం ఫ్లమ్ తగ్గించడానికి సహాయపడుతుంది మరియు మీకు సులభంగా శ్వాస తీసుకోవడంలో సహాయపడుతుంది. అలాగే బ్యాక్టీరియాను చంపుతుంది. అల్లం యొక్క బలమైన రుచి మీ గొంతును క్లియర్ చేస్తుంది మరియు మీకు ఉపశమనం కూడా ఇస్తుంది. ఇప్పుడు ఈ మొత్తం మిశ్రమాన్ని 1 కప్పుకు ట్రాన్స్ఫర్ చేయండి. చూసారుగా, హోమ్ మేడ్ కాఫ్ అండ్ కోల్డ్ సిరప్ రెడీ అయిపోయింది. ఇది మీ దగ్గు జలుబును నివారిస్తుంది, మిమ్మల్ని ఆరోగ్యంగా మార్చుతుంది. పిల్లలకు ఈ సిరప్ 10 ml వరకు ఇవ్వచ్చు. పెద్దవాళ్ళు ఈ సిరప్ 1/2 కప్ లేదా అంతకన్నా తక్కువ కూడా తీసుకోవచ్చు. చూసారు కదా, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. సమయం తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మా వీడియోస్ని మిస్ కాకుండా చూడండి.